오호호. 오, 어떡해. 와, 어떡해. 야, 씨. 자, 오늘 해볼 것은 스퀴드 게임. 사실 오징어 게임이 유행이 지난 지 꽤 되긴 했지만 오늘 할 만한 컨텐츠가 없어서 근처 스트리머 분들한테 물어봤더니 스퀴드 게임을 추천하시길래 한번 해볼 예정입니다. 아는 생각보다 깨끗한 데가 아니라 제가 이제 스퀴드 게임에 들어왔는데요. 아까 전에 아이템 구매한 장면을 그런 거를 찍으려는데 녹화를 안 해놔서 그냥 하겠습니다. 이 뒤에 보시면 이 파란 길을 구매해봤는데 이 트레이숍에서 이제 돈 내고 구매할 수 있고요. 거기 이제 스킨점에 가면은 이제 이런 거 스킨도 사서 나중에 싸우는 게 있나봐요. 거기서 살 이 빠따들을 미리 사놨어요. 네, 지금 보니까 여기 시간이 42초만 기다리면 될 것 같네요. 근데 지금 이거 아무도 없는 것 같은데 지금 막 5명 이 정도밖에 없는 것 같은데 게임 진행되나? 지금 인원수가 좀 적은 것 같은데 심지어 20초 정도밖에 안 남았는데 괜찮을지는 모르겠네요. 원래 오징어 게임 이제 인원이 많을수록 더 재밌는 거니까. 10초 남았네요. 10초. 5명으로 가능할까요? 와우. 이제 전송이 되겠죠? The Squid Games. 왜 이름을 졌다고 지었는지 모르겠지만. 야, 잠시, 야, 5명밖에 안 돼? 망했다. 경비원이 되든지 사람이 되든지 이제 10% 확률이 있나봐요. 전 사람이 됐네요. 밀치기 있다. 야, 밀치기. 야, 밀치기. 너도 밀쳐주마. 일로와. 밀치기. 이모티콘. 가볼까요? 자, 첫 번째 게임은 이제 무궁화꽃이 피었습니다죠? 영어로 이제 그린라이트, 레드라이트라고도 하는. 오야. 오, 걸릴 것 같네요. 제 꼬린점 통감이 이제 괜찮다는데, 그 다음에 사람들 밀어보는 건 어떨까라는 생각을 좀 하고 있습니다. 저기 있네, 사람들. 오, 천천히. 뭐 이거 안 잡혔나? 근데 이거 5명으로 오징어 게임이 될까? 달고나 뭐 그런 건 개인전인데, 줄다리기라든가 이제 그런 건 조금, 오야. 아주 치마가 거대하네요. 밀쳐. 근데, 야, 쟤 밀쳐. 똑같이 생겼네, 우리. 미안하다. 야, 얘 밀쳐. 야, 도와줘. 얘 밀쳐. 지금 밀쳐, 빨리. 빨리 밀쳐, 막아. 안 돼, 길 막해. 빨리. 야, 밀쳐, 제발. 안 돼. 아, 아, 나 밀치지 말고, 쟤 밀치라고. 야하, 야하. 자, 이제 여기가 그 달고나 구간이죠. 달고나를 제대로 자르기만 하면 되는 그런 간단한 구간. 근데 이제 쿠키가 부셔지면 뒤지는 그런 쉽지만 무서운 그런 구간. 저는 원 모양이네요. 그래도 비교적 우산 모양이나 그런 거보다는 쉬운 모양이죠.
아, 네, 쉽죠. 오, 아직 사람이 이만큼이나. 뭐야! 이 자식 뒤졌어. 뭘 한 거야, 얘? 야, 얘 별 모양이다, 얘는. 얘 우상 걸렸나? 얘 왜 뒤졌냐? 네, 모르겠고요. 우선 10초 남았으니까 기다려볼 텐데. 오, 다 깼다. 굿, 굿. 아, 미끄럼틀 못하네. 그네도 못하고. 아, 쿠키. 자, 이제 소등 시간인가요? 그 쉬는 시간. 제가 알기로 여기서 이제 싸워야 하거든요? 싸우는 걸 알고 있어요. 여기서 이제 빠따, 아까랑 그 빠따들 지급하고 이제 서로 싸워야 하는 것 같아요. 제가 맞다면 아마도. 야, 120초 버텨. 야, 2분 버텨야 하네? 오케이, 괜찮아요. 아, 빠따. 네, 빠따 이렇게 생겼어요. 퓨, 네오, 그렇고. 야, 아무것도 안 보이는데, 나? 야, 내 파란색밖에 안 보여. 이거 어떻게 해? 보인다, 야. 싸울까요, 여러분? 아니면 그냥 어설프게 하지 말고 그냥 있을까요, 얌전히? 얌전히 있읍시다, 여러분. 저 둘을 이제 뒤지는 거예요, 저 중 한 명은. 얌전히 있어, 얌전히. 얌전히 있으면 안 뒤져, 여러분. 아, 근데 내 파란색 기 때문에 다 보이네, 내 정체. 이렇게 얌전히 서 있으면 되겠죠. 야. 저 이미 누가, 아니다, 야, 다 안 뒤졌어, 아직. 야, 누가 여기 온 것 같다? 저 이름이 뭐였던 것 같은데, 저기로 가는구나. 오케이, 50초 나왔어, 50초. 근데 이거 좀 너무 어둡지 않냐? 나 이제 아무것도 안 보여. 아! 점프해서 너무 하려 했는데, 이렇게 어두우면 아무것도 안 보이잖아. 아직 싸우고 있는 것 같네요, 잘. 30초. 슬슬 끼어들어 볼까? 확실히 물론 인원수 많이 있는 게 좋긴 한데, 근데 이제 명단을 미리미리 잘라놓는 것도 나쁘지 않을 것 같긴 하고. 야, 죽어라, 이씨. 죽어라, 이씨. 죽어라. 죽어라. 거기서! 야, 10초 남았다. 얘 못 죽이겠다. 야, 뒤져라, 이 자식아. 데미지 거의 안 들어왔는데, 이거? 서로 이러고 있냐? 아! 모두 살았어. Next game. 뭐죠? 줄다리기인가? 기억이 안 나는데. 이런 게 있었나? 플루드 이스케이프. 야, 이거 로블록스 게임 아니야? 그 플루드 이스케이프라고 이제 밑에서 물이 차오르는 거 이제 피하면 되는 게임 같은데, 오징어 게임에서 이제 이 게임에서 자체 제작한 그런 맵 같네요. 네, 버튼 지름길 조심하세요. 굿럭. 그럼 시작하자고. 고고 고고. 시간 제한도 있네. 150초 정도 나왔네요. 이제 이쪽으로 쓱. 내가 1등이다 이 자식들아. 잘 있어라. 르르르르르 뜻. 르르르르르. 오씨, 떨어질 뻔했다. 야, 가자. 버튼 누르기. 여기로 가라는데? 길이 생기는 거야, 버튼 누르면? 가볼까요? 잘 오고 있나? 오케이. 야, 여기. 모르겠다. 야, 쟤 떨어졌어. 야, 쟤 떨어졌어. 오. 야, 내가 여기서 이제 떨어지면 개 무섭겠다.
나 지금 너무 쫄려. 나 지금 죽으면, 잘못하면 진짜 그냥 죽는 거예요. 야, 여기 붙어서 가자. 안전하게. 여기 꼬린 좀 도착. 오케이. 제가 1등이죠, 여러분. 아까 전 그 떨어진 애 죽었냐? 네, 모르겠고. 여기까지 올라온 애 있으면 보이겠죠, 뭐. 야, 쟤만 살아남은 거 아니지? 오, 야, 여기 떨어지면 죽겠네. 야, 쟤만 살아남았으면, 야, 1대1이야? 오? 오? 줄다리기를 1대1로 한다? 오 마이 갓. 굿럭. 버튼이 나타나면 그 버튼을 최대한 빨리 누르라는데, 어떻게 하는 거지? 아, 이렇게 막 누르면 되는 거야? 오케이. 야, 최대한 빨리 눌러. 으아. 내가 이긴다. 제발. 제발. 땡겨. 당기라고, 우리야, 살해. 야, 제발. 제발, 살 수 있어. 할 수 있다고. 으아, 10초 남았다. 제발. 야, 저쪽 땡긴다. 안 돼. 우와, 까. 살았다. 살았다. 둘 다 살았나 보네요, 그래도. 오케이. 다음 거 뭐지? 그, 유리길 아니야? 그, 복불복으로 골라서 가는 그 유리길? 맞네요? 오호호. 어떡해. 와, 어떡해. 야, 씨. 그걸 그냥 점프하면 어떡해. 씨, 죽을 수밖에 없네요. 못 가겠다. 오, 오, 제발. 나 모르겠는데, 어떡하지? 에버리 또 오른쪽! 오, 죽었어. 리스폰이 되는 건가? 리스폰이 되는 건가? 아니면은, 로비로 돌아가서 리스폰 한다는 뜻인가? 하여튼, 여기서 그대로 리스폰 되면 뭐 할만할 수도? 현질. 어쩔 수 없지 뭐. 로비로 되돌아가기. 스퀴드 게임. 이번에 좀 더 인원이 많았으면 하는 바람을 가지고. 이번엔 좀 있다. 이번엔 할만하겠다. 지금 뭐지? 아무튼. 몇 분 남았죠? 30초 남았는데 인원이 이렇게 많이 있으면 뭐 할만하죠, 이제. 이번엔 제가 이깁니다. 아까 그 유리 좀. 아, 한 판만 더. 이번엔 제가 이깁니다, 여러분. 이제 여기서 이제 유일하게 조심해야 할 게 그거밖에 없거든요, 사실. 그, 뭐지? 싸우는 거? 방망이 들고 빠따 들고. 그게 이제 가장 위험해요, 이제. 거기서 이제 죽으면은, 거기서 이제 따로 살아날 방법 같은 것도 어려우니까. 이동. The Squid Games. 진짜 이름 아주 이상하게 만들어놨구만. 오케이, 제발 경비원 좀 해보자. 안 돼. 야, 근데 사람 되게 많다. 이 정도면 30명은 될 것 같은데 갔더니 애들 경비원들이 있다. 야, 저기 보이냐, 저기. 움직이는 거 무서워. Red light, green light. 빨리 출발합시다, 아저씨. 빨리. 출발. 초록불, 빨간불, 초록불, 빨간불.
오씨, 쟤는 총 들고 돌아다니는 거 봐. 빨간불. 오, 역시 졸려. 오, 오, 어, 오, 제발. 이 여자의 제 표정 왜 저러냐? 아, 제 표정 봐. 제발 들어갈 수 있어. 오케이, 들어왔어요, 여러분. 이제 밀어. 밀어. 야, 얘 다 밀어. 너 이 쌍둥이야 뭐야? 밀어. 야, 왜 안 밀려 넌 또? 야, 멀리 있는 놈들 밀어 이건. 아하. 밀어라 밀어. 밀리라고 좀. 야, 경비원 밀 수 있냐? 와우, 야 밀어. 야, 미친 듯이 밀어 밀어. 오, 야. 아, 다 통과했다. 아, 좀 더 밀걸. 아. 다음엔 달고 나죠? 야, 사람 좀 많이 준 것 같다? 한, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 한 15명 남았네요. 15명이면 그래도 뭐 줄다리기 하거나 그럴 때, 오, 나 또 원 나왔는데? 다 원 나오는 거 아니야, 계속? 나 왜 또 원 나왔냐? 하여튼 이렇게 조심해서 자르면, 네, 이렇게 그냥 쉽게 깨지는 그런 스테이지. 딴 놈들 구경 좀 가볼까요? 야, 여기 망했어요. 아! 와, 야, 사람 왜 이렇게 많이 뒤졌냐? 다 어려운 거 걸렸냐? 우상 같은 거? 와, 씨. 역시 무서워요. 오징어 게임. 대기하고 있읍시다. 푸시. 야, 근데 경비원들 저렇게 쏠 수 있나? 위에 이렇게 표식 같은 게 뜨면, 아, 쏘라고 이렇게 지적을 해주나봐. 다음은, 아, 이거네 또. 여러분, 이제 여기서만 잘 살잖아요? 그럼 다 괜찮아요, 여러분. 이제 문제는 여기서 잘 못 산다는 사실. 여기 어디냐? 여기 위치면서 먼저 알았는데. 여기가 이제 메인 홀. 여기가 이제 오른쪽 길, 저쪽이 왼쪽 길. 이런 거는 오히려 이제 가운데쯤에 자리 잡는 게 좋거든요. 오히려 오기 어려운 쪽. 그러니까 이제 이렇게 가서 제 생각엔 이런 데 들어가 있자. 오케이. 여기에만 이제 존버하고 있으면 안 뒤진다는 사실. 오지마. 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 오케이. 어두워졌죠, 여러분. 95초. 오, 야. 싸우고 있네. 야, 엄청 싸우고. 야, 경비원들 왜 싸? 미친놈들인가? 싸? 되는 거야? 저 사람 보였으면 죽을 듯. 경비원 또 막 쏘고 있어요, 여러분. 아, 여기서 있으면 아무도 모르죠. 아, 근데 이름 뜰 텐데, 생각해보니까. 아, 뭐, 그래도 오면 뭐, 때리면 돼요, 여러분. 오기도 좀 어려울 거고, 확실히. 야, 쟤 여기 올 것 같은데, 쟤? 뭐 어디였어? 뭐, 여기 있었는데 어디 아니지? 오케이, 우선. 오, 야, 저기 또 막 싸우고 있다. 이런 싸움에 안 끼어드는 게 좋은 겁니다. 35초. 한 30초, 아니, 한 25초 정도 나오면 나가볼게요. 출동. 야, 경비원도 때릴 수 있냐? 대박인데? 거기서, 어디였어? 야, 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 어두워, 잠깐. 왜 이렇게 어둡냐? 뭐야. 야, 경비원 때려, 그냥? 아씨, 절 못 들어간다니. 얘는 안 때려지네, 왜? 아무튼 살았어요, 아.
야, 이렇게 적게 남았지? 원래 아까 전까지 해도 한 15명이었던 거 지금 한 10명 남은 것 같은데, 그래도 10명이면 뭐 나쁘지 않은 숫자예요. 아, 이거였구나. 나 줄다리기 한 줄 알았는데 생각해보니까 이게 있었네. Flood is cave. 빨리빨리. 물은 톡식. 수영하면 뒤짐. 이번엔 버튼 누르지 말고 딴 사람한테 시킬까요? 누르면 이제 더 느려지자. 그럼 출발. 고! 이쪽으로 가자. 아까 전에 이거 타고 가는 거 봤어. 야하하. 야, 뒤에 경비원 따라오네. 경비원 늦게 하나봐. 야, 이거 뭐 속도 차이냐? 왜 이렇게 다 앞서가지, 나보다? 아무것도 상관없어요. 시간 안에만 도착하면 돼. 물이 오기 전까지. 야, 니들이 버튼 좀 눌러줘라. 뭐야, 저 어디가? 야하, 여호, 야! 어? 아, 아씨, 진짜. 야, 그러면, 겁나 어렵게 좀. 그럼 딱 한 판만 더 해보고, 뒤지면 이제 그냥 끝냅시다. 53, 52, 51. 사람이 계속 올 때마다 주는 것 같다. 이번에는 10명도 안 되는 것 같은데. 얘들아, 많이 들어와. 다 같이 즐겨야지, 이런 건. 빨리 들어와. 오케이. 사람 많이 오고 있어. 오케이. 이제 왜 나갔다 들어왔다 하냐? 30초 남았다. 이번 턴에는 그래도 그 유리판까지 가보고 싶은데 그 유리판 재밌을 것 같은데 여러 명이서 하면. 아, 아까 전에 그 점프를 거지같이 해가지고. 오, 이번 턴 사람 꽤 많은데요? 오, 되게 많아요, 사람. 이 정도 한 20명은 될 것 같은데. 시작. 저 사람 못 들어왔다. 아, 출발. 고고싱, The Squid Games. 몇 명이네, 이거? 오, 꽤 있어. 아까 전에 비슷한 것 같은데, 좀 더 많은 것 같은데? 아, 플레이어, 확률이 뭐 10%밖에 안 되니까 뭐 3판밖에 안 했는데. 10판에 한 판이잖아요? 아니, 한 번이잖아요? 아, 근데 이거 약간 좀 슬슬 지겨워진다. 계속 하다 보니까. 빨리 깹시다, 님들. 여기서는 알아서 잘 수 있죠? 잘하기만 하면 돼요. 초록불, 빨간불, 초록불, 빨간불, 초록불, 빨간불, 초록불. 이렇게 해서 쭉 가면 돼요, 여러분. 야, 얘 디자인 거 아니야, 얘? 아까 뛰고 있었는데. 멈췄을 때도. 야하, 야. 오우, 쉣. 내가 1등이냐? 그러네. 님들, 제가 1등입니다. 하하. 야, 경비원 밀쳐. 경비원 그냥 확 밀쳐버려. 레드라이트 떠라. 밀어. 이렇게 밀리냐? 근데 밀릴 법한데? 이놈도 다 밀어. 어딜 가시려고, 아저씨. 아, 진짜 얘 밀었어, 나. 어디가? 거기서, 야, 이 자식이라 막는다. 막아. 뒤로 빠지라고. 좀 가. 제발. 야, 얘 막아. 누가 얘 막아, 좀. 안 돼. 아.
다 통과했나? 어? 너 아직 안 들어왔니? 근데 쟤는 지금 그냥 잠수 중인 것 같아. 그냥 여기 없는 듯? 그래도 밀어봅시다. 야, 밀쳐라, 밀쳐라, 밀쳐라. 오. 왜 안 밀리냐? 와, 나! 야, 경비원 뒤에 쏘고 싶은데 안 먹게, 총이. 제발 빨리 좀 끝내. 15초만 기다려야 하잖아. 그래서 밀어. 오케이. 계속 밀어, 계속 밀어. 호호. 호호. 얍, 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 얍. 오케이. 다음 스테이지. 달고나 스테이지. 이번에는 원 나오면 이제 다 그냥, 나 그냥 계속 똑같은 것밖에 안 나온 거죠. 하지만 원 안 나올 것 같긴 한데. 제발 어려운 거만 아닌데. 약간 삼각형 같은 거 줘, 삼각형. 아니면 사각형이나 그런 거 줘. 야, 또 원 나왔는데 나 원밖에 안 나온 거 아니야, 그냥? 여러분, 이거 다 원이야? 아니면 저 이렇게 원만 나오는 거 아니면 뭐, 뭐예요? 여러분 댓글로 좀 알려주세요. 왜 나 원밖에 안 나오냐? 얘는 삼각형 쉽고요. 얘는 뒤진 것 같고, 얘 원. 너 왜 안 해? 너 쉽잖아. 얘는 끝난 것 같고요. 얘는 우산이다. 얘는 우산이다. 오, 얘 깼어, 근데. 오, 오케이. 야, 근데 의외로 많이 뒤졌네요. 한, 하나, 둘, 셋, 한 5명 정도 뒤진 듯? 아니네, 한 6명? 다음 스테이지가 뭐였지? 나 왜 계속 기억이 안 나냐? 다음 스테이지가, 싸우는 거였지. 맞아. 빠따들고 애들끼리 싸우는 거였어. 이제 자리 선정 잘해야죠, 여러분. 아까 전이랑 마찬가지로 존버라는 수밖에 없겠네요. 오케이. 올라갔다가 가운데 끼어있기. 제가 봤을 때 가장 최고인데. 오, 깜짝. 야, 오케이. 들어왔다. 이 자리가 가장 좋은 듯. 오케이. 95초쯤에 이제 빠따를 주죠. 아직 여유 있어요. 야, 아니야. 빠따를 주는 거 이제 105초고, 불이 꺼지는 게 95초야. 아니네. 아, 진짜 다 틀렸잖아. 그래도 우선 100초에 되니까, 한 100초만 버티면 돼요, 뭐, 여러분. 크게 문제될 거 없어. 여기까지 안 오면 뭐 이제 안전하죠. 아, 이제 다음에 하는 그 플루드 이스케이프에서 파쿠르만 잘하고 줄다리기 이제 우리 팀한테 달려있죠. 사실 딴 팀이 더 빨리 늘어 우리 팀 뒤지는 거니까 그건 뭐 어쩔 수 없죠. 후, 하, 후, 하. 이번에 조금 더 과감하게 한 30초 남았을 때 나올까 그냥. 5초 차이밖에 안 나는데 과감하다 할 거보다. 모르겠다. 40초 됐을 때 나갑시다. 야, 저기 위에 얘네들 존버하고 있는 거냐, 저거? 팀? 재헌팅하러 갑니다. 야, 이 자식아! 아, 자, 근데 먼저 올라와서. 또르르르르, 또르르르. 뭐야, 없어졌어. 아, 진짜. 안녕. 죽어라. 죽어라. 존버냐? 그럼 죽어라. 오케이. 한 명 뒤졌고요. 야, 쟤 나 쫓아온다. 응. 야, 튀어. 오, 나 여기 있지롱. 뭐죠, 어디 갔어? 아, 저기 떨어진 것 같아. 네, 끝났어요, 여러분. 오케이. 다시 불 켜지고요. 저는 안전합니다. 한 사람도 죽였고요. 얘 죽였죠, 제가. 예. 조금 미안하게 한데, 뭐, 얘 죽였으니까 죽인 건 죽인 거죠, 이미. 자, 다음이 이제, Flood Escape.
얘죠. 이제 점프만 잘하면은 살 수 있는 그런 맵. 단점 점프를 못하면 뒤지는 그런 맵. 이번에도 버튼은 가나 안 누르는 게 낫겠죠. 자, 굴럭 빨리 시작해봅시다. 네모 아저씨. 고, 빨리빨리. 괜찮아, 빨리 할 필요 없어. 그냥 안전하게만 가면 돼. 안전하게 떨어지지만 않으면 돼. 안전하게만 가면 상관없어요. 시간 충분해. 괜찮아, 니로야, 넌 할 수 있어. 아까 전에 떨어졌던 데가 여기죠? 여기 네모네모 점프. 야, 야, 제발. 와, 아까 전에 떨어져서 너무 무섭어. 계속 쭉쭉쭉쭉쭉쭉. 오케이. 파쿠르만 조심하면 되죠. 뭐야, 여기 내 앞에 가고 있던 사람, 저 있구나. 핑차인가? 여기 이제 조심해주고. 야, 무섭다. 와, 나 방금 떨어진 줄 알았어. 와. 애들 물 올라찼는데 저기 빨강이, 저기 경비 아직도 올라오고 있다. 깬 사람, 뭐야? 야, 이 들어가면 저희 다 망해요, 여러분. 줄다리기 때 한 4명밖에 안 남게 생긴 이러다. 진짜. 이렇게 해서 어떡해요. 근데 여기 망새끼 대상없고. 야, 저기 물에서 열심히 뛰고 있다, 저기. 쟤 지금 리스폰 저 표식된 거 보니까 현재로 리스폰 한 것 같은데. 미스터 튜나. 빨리. 3명? 아니, 4명. 5명. 5명밖에 안 돼? 뭐야? 야, 저기 있었는데 쟤 떨어졌어, 저기로. 좀 전에 떨어진 것 같은데, 쟤? 네, 4명. 줄다리 2대2밖에 안 돼요, 여러분. 저희 상대방만 좀 잘 안 하면 저희가, 야, 3대2잖아, 야, 잠깐. 넌 불공평하다는 생각은 안 들어? 쟨 또 왜 저기 있는데? 저 이쪽으로 몰려와, 빨리 뭐해. 야, 3대2면 우리 져. 야, 제발, 3대2라고. 이거 어떻게 이겨. 몰라. 대충 눌러. 제발 살자. 야, 제발. 누르라고! 눌러! 이러다 우리 다 죽어, 진짜로. 제발 다음 판까진 가보자고. 야, 제발 땡겨, 제발. 25초만 버텨줘, 제발, 제발, 제발. 야, 나 진짜 다음 판까지 가보자고. 진짜. 야, 15초만 버텨줘, 15초. 15초만. 야, 제발. 야, 10초, 10초, 10초. 야! 당기라고. 이러다 우리 다 죽어. 쟨 또 보여주기 왼쪽에서, 씨. 야, 살았다. 야, 쟤 보여주기 왼쪽에서. 와, 증자, 그래, 유리판까지 가봐야죠, 여러분. 야. 여기서 딜을 쓰면 좀 무서웠어, 뻔. 오케이. 이제 유리 다리 건너기. 야, 얘들아. 가라. 가라. 야, 쟨 또 왜 저기 밑에 있어? 쟤 무슨 핵인가? 저 어떻게 갔냐? 나 길 못 봤는데? 야, 개고수들인가? 저 어떻게 저렇게 일일이 다 건드리면서 가지? 야, 내가 떨어질까 좀 무서운데? 야, 저 끝까지 깨져 있다, 얘들아. 야, 너무 쉽게 건너죠? 야, 오케이, 깼어. 이거 너무 쉽죠. 4명 남았다. 야, 근데 아까 전에 개고수들이네. 여기 다리가 있는데 부셔져도 이렇게 막 건너, 그냥 이렇게. 빨리빨리 건너나봐. 그 이제 마지막인 거, 오징어 게임? 뭐야, 또 있어? 또 싸워? 또 싸우는 거야? 근데 이거 여기선 죽으면 안 되는데. 야, 버텨. 니로야, 버텨. 버티라고. 어? 망했다, 야. 나 조금 렉 걸리는데?
뭐지, 뭐 빠따도, 어우, 갑자기 생겼다. 나 진짜 렉 걸렸던 거네. 아, 역시 컴퓨터, 좋은 컴퓨터는 아니에요, 여러분. 아시죠? 근데 사람이 안 보인다. 아, 저기 있다, 저기 싸우고 있다, 저기 앞에서. 저기. 이거 다음에 이제 마지막 게임인가? 마지막 게임 하면 이제 뭐, 돈 받나요? 몇십억? 456억? 받나요? 아, 그 돈으로 이제 집 한 채 사고, 주식도 좀 해놓고, 얘는 얼마나 좋아요, 여러분. 자, 40초 나왔어요, 여러분. 40초. 사실 이제 좀 싸워야 하긴 하는데, 이번 판에 확실히 죽으면 이제 진짜로 망할 거라는 생각이 들기 때문에, 싸우지 않고. 야, 저 여기 온다. 야, 튀어, 씨. 야, 제발 죽이지 마. 난 죽기 싫어. 안 올 거지? 안 올 거지? 안 오는 거지? 오케이, 안 오는 거 같네요, 그래도. 야, 저 총 쏜 놈이랑 나랑 지금 2명 남은 것 같은데, 딱. 아니야, 저기 한 명 더 있다. 아까 전에 나 쫓아오던 놈. 아니네, 쟤 나 쫓아오는 것 같은데? 하지만 끝났다고요, 몇 헛? 끝났지롱. 야, 여기 왜 이렇게 많이 죽었냐? 지금 한 3명은 죽은 것 같은데? 나 안 죽었지롱. 다음 게임 뭐죠, 여러분? 저도 몰라요. 구슬치기. 나 구슬치기 어떻게 하는지 모르는데. 홀수짝수 그냥 맞추라는 것 같은데, 틀리면 2개를 뺏기고, 이기면 1개를 얻고 해서, 이제 구슬에 바닥나면 뒤지는 것 같대요. 근데 왜 앞에 아무도 없냐? 5판이나 이겨요? 오, 쉣. 어떡하냐? 홀수! 제발. 야, 개 쫄려. 얘 생각해봤을 때 똑같이 홀수로 갈 것 같거든? 상대방이? 아씨. 오케이, 이번엔 짝수로 그럼. 겹친 게 한 번쯤 나올 거야. 그지? 그지, 얘들아? 그지? 아씨. 야, 나 이러다 뒤져. 어떡해. 야, 한 번만 더 믿자. 짝수. 이거 4번째 판이지. 지금이랑 다음 판 중에 한 번이라도 이기면 나 살 수 있어. 야, 씨. 어떡해. 나 뒤지다봐, 여기서. 야, 살려줘. 어떡해. 그래도 짝수로 간다. 짝수 한 번쯤은 나올 거야. 그지? 제발. 우와! 와, 나 뒤지는 줄 알았어. 와, 씨. 와, 개쫄리네, 진짜. 와. 야, 떴다. 마지막 라스트 챌린지. 이거 제가 알기로 빠따로 쳐내고 이제 여기 하얀 선 밖으로 나가면은 뒤지는 걸 알고 있어요, 여러분. 네, 저렇게. 제발 솔직히 그냥 안 싸면 좋겠는데. 저 경비원식. 아니. 뒤져라. 이런 건 괜히 안 싸우면 돼요, 뭐. 사실 안 싸우면은 최대한 찰 수 있으니까. 뒤져라. 뒤져. 좀 뒤져. 이 자식들. 야, 어떡해. 나 지금 죽을 것 같은데, 어떡하지? 경비원 자식. 나도 그냥 어차피 경비원이야. 얘만 죽이면 될 듯? 거기서 야, 좀 죽어 좀. 이거 왜 데미지 안 들어가냐? 나 지금 안 때리고 있는 거냐? 잘못 때리고 있는 거냐? 어떡해? 그냥 1대1인 같은데 얘 겁나 안 맞는데 어떡해? 오, 제발. 야, 나 죽어. 야, 얘 왜 이렇게 잘해? 아! 살려줘, 제발. 진짜. 나 죽기 싫어. 나 죽기 싫어. 제발요. 잘못했어요. 회복할 시간만 주세요. 회복할 시간, 진짜. 제발.
거의 다 왔는데, 진짜. 스퀴드 게임, 빡세네, 역시. 오징어 게임이지, 이게. 네, 아무튼 이렇게 해서 오늘 오징어 게임을 한번 해보았고요. 구독, 좋아요, 알림 설정 원하시면 눌러주시고, 그럼 저는 이만 영상을 마무리하겠습니다. 그러면 안녕.